여기는 횡성입니다. 저희들한테 간곡하게 부탁해서 횡성까지 왔어요. 상태가 어쩔지 궁금하고 저희들이 확인한 다음에 최선을 다해서 묘지를 정화하고 가겠습니다. 워낙 먼 거리여서 자주 올 수도 없고 자주 오기가 또 불편하고, 그럼에도 저희들을 불러줘서 고맙긴 하지만 또 거리가 워낙 멀리 떨어져서 부담도 많이 갑니다. 풀들이 간간히 있어요. 이렇게 쑥도 있고, 고사리는 죽은 놈들도 있고 아직까지 살아있는 놈들도 있고, 저희들이 횡성에 출동했습니다. 거리가 워낙 멀어서 저희들이 출동하는데 불편하긴 하지만, 그럼에도 불구하고 저희들을 쉬려고 불러주는 것에 고마워서 횡성까지 출동했습니다. 묘지는 자풀이 이렇게 계시고요. 그래도 아주 많이 계시진 않지만 그래도 자풀이 많이 계시고요. 이곳에 이런 놈들이 많이 방해를 놓았었는데 농약을 뿌렸지만 죽은 친구들도 있고 아직 안 죽은 친구들도 있네요. 여기 보기보다 생명력이 강한 애들입니다. 얘들이 우리가 연약한 친구를 고사리 같다고, 고사리 손 같다고 이렇게 해서 고사리는 연약함의 상징인데, 이런 곳에서는 꼭 그런 건 아닙니다. 얘들도 강합니다. 물을 올리는 힘이 워낙 강해서 살아남은 애들이 이렇게 있고요. 여기는 이게 무엇의 시체지? 고라니 같은데? 여기 있어요. 예. 머리. 예, 고라니네. 고라니. 여기는 야상 중에 야상이기 때문에 고라니의 흔적도 계시고요. 이곳을 최대한 예쁘게 정비해 보겠습니다. 우선에 저희들은 강성잡초를 뽑아내고 있어요. 이 부분을 뽑지 않고 그냥 벌초하면 어떻게 되는 거야, 이거? 잔디가 죽죠. 예? 잔디가 죽는다고. 눈 가리고 아웅하는 거지? 네. 눈 가리고 아웅하는 거랍니다. 저희들은 이게 번거롭지만 뽑아낸 다음에 벌초를 합니다. 지금 시기는 농약을 하기는 적절하지 않고요. 일단 강성잡초는 뽑아준 다음에 벌초를 하고 농약은 다음 기회에 해야 될 것 같습니다. 우선 묘지 외곽부터 벌초를 시작했습니다. 본단에 각종
강성 잡초들을 뽑아서 버리기 쉽게 하기 위해서 외곽부터 벌초를 했고요. 이를 순조롭게 진행하기 위해서 외곽 벌초를 했습니다. 이렇게 외곽 벌초를 하면 본단에서 나오는 각종 잔해들을 치우기가 수월하기 때문에 일하는데 매우 유리합니다. 벌초하기 전 상태는 이런 상태고요. 이런 상태. 그러면 좀 더 진행해 보겠습니다. 이제 외곽 벌초를 했습니다. 아직까지도 본단 내 강성 잡초를 손작업을 통해서 뽑아주는 과정에 있기 때문에 뽑아주는 과정에 있기 때문에 저는 그런 작업이 진행된 곳부터 벌초를 하겠습니다. 죽었어 안 죽었어? 내년 봄에 안 뽑으면 금방 올라. 아니 그게 죽었어 안 죽었어? 먼저 약한 건데 죽은 것도 있고 사는 것도 있지? 계속해서 뽑아내고 있어요. 저는 강성잡초를 손작업으로 마무리한 곳을 벌초하고 있습니다. 본단은 청소를 시작했습니다. 저는 아직 벌초를 마무리하지는 못했고요. 제가 횡성까지 오게 되었고요. 제가 바쁜 중에도 여기까지 왔기 때문에 제가 이번 묘지는 연출을 조금씩 해드렸습니다. 하트를 넣어드린달지 여러가지 퍼포먼스를 해드렸습니다. 가족분들이 오시면 일반 묘지에서는 볼 수 없는 그런 부분을 보면서 감동하셨으면 좋겠습니다. 본단 벌초는 마무리하고요. 진입점, 묘지 전방 진입점, 난방 진입점이 되겠습니다. 남방 진입점을 벌초하고 있습니다. 묘지는 이렇게 제가 서 있는 이곳에서 정신분이 보이지 않을 때만 존엄한 묘지가 되는 것입니다. 예로부터 그렇게 조성했기 때문에 저도 그런 마음으로 인연 묘지를 이렇게 해드렸던 것 같아요. 왕릉 가보시면 송산물쯤에서 정신분을 바라보면 정자가 지붕 위에 계시는 걸 알 수 있습니다. 그곳이 하늘이라고 우리 민족은 생각했었고요. 그래서 지붕 위 그쯤 그 높이가 매우 중요하다고 할 수 있겠습니다.
저도 이곳에서 바라보면 종친부는 보이지 않습니다. 이럴 때만이 우리 민족이 생각했던 성형묘지라는 그 기본 공식이 성립된다. 이렇게 말씀드릴 수 있겠고요. 저도 그런 뜻으로 이 묘지를 설계, 시공했던 그런 기억이 납니다. 안면은 벌초도 하고 관리도 할 필요가 있어서 이렇게 3단으로 단을 두었습니다. 지금 보이는 것처럼 작업자가 원활하게 할 수 있도록 그렇게 구성했고요. 오늘 벌초는 본단 기준 경사면 세 번째 단에 제가 하트를 3개 만들어 드렸습니다. 이렇게 저희들은 진행을 하고 있습니다. 이런 부분까지 진입로까지 다 해드릴 계획입니다. 저희들이 방문할 때보다 많이 좋아졌고요. 단순히 풀을 베어놨기 때문에 좋아진 것은 아니고요. 저희들은 벌초하기 전에 강성잡초는 모두 뽑아내고 벌초를 했기 때문에 좋아졌다고 제가 말씀드리는 것이고요. 이렇게 관리형 벌초를 하면 최대 3개월 동안은 묘지가 안정감 있게 관리할 수 있습니다. 일반 벌초, 일반 예초 입장에서 단순하게 잔디나 풀만 베어낸다면 20일 정도밖에 효과가 없을 겁니다. 그런 뜻에서 저희들이 진행하고 있는 관리형 벌초는 그런 큰 장점이 있습니다. 이렇게 하단부에 하트를 3개 해드렸고요. 빈통 가지고 이렇게 해드렸습니다. 해드렸고요. 상단부에도 해드렸고요. 이렇게 상단부에도 해드렸습니다. 그러면 농약을 여기는 2봉 오픈해 놓네. 2봉을 뿌리고 종료하도록 하겠습니다. 농약까지 뿌리고 종료했어요. 오픈은 여기 지금 한두 가지를 들고 메고 맨 것이 뭐 하나 둘 들은 것이 하나 둘 셋 네. 아이고 어떻게 저렇게 하고 내가 들고 간다니까 굳이 들고 가겠다고. 그렇게 하고 저 밑에까지 어떻게 내려가려고. 우리 선생님을 조금 더 이따가 오라고 해서 엄마는 오래간만에 나는 요 감에서 좀 풀 좀 잘라주면서 가야 돼.